수면 무호흡증은 환자의 기도가 잘 막히는 특성을 가지고 있습니다. 마취제가 중추신경계를 억제하여 근육 이완을 유도하면 기도의 근육도 풀어져 기도가 막힐 가능성이 매우 커집니다. 이는 호흡 정지나 저산소증을 일으킬 수 있으며 산소 부족이 장기적으로는 뇌와 심장에 심각한 손상을 줄 수 있습니다. 또한 수면 무호흡증 환자는 약물 대사에도 차이가 있을 수 있습니다. 약물이 몸에서 분해되는 속도가 일반인과 다르기 때문에 마취 효과가 예상보다 오래 지속되거나 부작용이 더 심각하게 나타날 수 있습니다.